I'll stay up in the lab I'm gonna take it all back at one 저기 은채야 잠깐 시간 될까? 시간? 웃지 말고 대답해 줄래? 아니 갑자기 뭐해요? 장난치지 말고 내게 답해 줄래? 아 알았어요 이거 이무진씨의 잠깐 시간 될까? 가사 맞죠? 아니 이걸 이제 한 거예요? 네 그럼 잠깐 인터뷰할 시간 될까? 아 완전 되죠 고백송으로 돌아온 이무진씨를 얼른 만나볼까요? 어서오세요 안녕하세요 가사 이무진입니다 반갑습니다 네 무진씨 반갑습니다 뮤직뱅크는 처음이시죠? 네 완전 처음이네요 오늘 소감 한마디 부탁드릴게요 네 이렇게 뮤직뱅크에 제가 처음으로 출연을 하게 되었는데 긴장되는 마음 그리고 설레는 마음 가득 안고서 멋지게 첫 무대 한번 해보도록 하겠습니다 네 네 좋습니다 컴백을 기다린 팬분들에게도 인사 전해주세요 네 이모 여러분 반갑습니다 요즘 좀 자주 뵙는 것 같은데 앞으로 더 자주 뵐 수 있도록 많은 무대에 서도록 할게요 감사합니다 네 좋습니다 네 좋습니다 이번엔 직접 작사 작곡하신 신곡 잠깐 시간 될까? 곡 소개도 부탁드릴게요 네 좋아하는 이성에게 굉장히 소심하고 조심스러운 성격을 띠는 화자가 그 상대방을 처음 만난 순간부터 고백을 결심하기까지의 과정을 담은 아주 풋풋한 그런 노래입니다 오 그럼 봄에 듣기 딱 좋은 노래겠네요 그쵸? 네 무진씨 그럼 이쯤에서 저 라이브 한 소절 듣고 싶은데 혹시 잠깐 시간 될까요? 아 네 물론 되죠 잠깐 시간 될까? 만날 수 있을까? 별 일은 아니고 그냥 보고 싶어 그래 네 여기까지 오우 너무 좋은데요? 역시 목소리가 너무 좋으시네요 감사합니다 무진씨 혹시 한 곡 더 듣고 싶은데 잠깐 시간 될까요? 아 네 물론 됩니다 그러면 이번에는 MC분들이랑 같이 부르고 싶은데 혹시 잠깐 시간 되시나요? 어우 당연히 되죠 네 잠깐 시간 됩니다 그러면 제가 한번 부를테니까 따라와 주시면 감사드리겠습니다 알겠습니다 알겠습니다 원 투 붉은색 푸른색 사이 3초 짧은 시간 노란색 빛을 내는 저기 저 진호등이 내 머리 속을 텅 미워버려 내가 빠른지도 느린지도 모르겠어 그저 눈앞이 샛노랄 뿐이야 네 어때요 저희 노래 괜찮았나요? 너무 잘하시는데요? 너무 잘하셨어요? 감사합니다 그럼 무진씨의 컴백 무대 기대해보도록 하고요 저희는 다음 무대 최최쵝 해볼까요? 네 이펙스의 청량 퍼포먼스 여우가 시집가는 날 무대부터 최최쵝 해볼까요? 네 뮤직 큐 소 glove 국민 없는 생각에 참Max 안녕하세요 ㅎㅎ 무지 rice 제가 바로 레 occient 하나? pic